ఓం శ్రీమాత్రే నమః. దేవి నవరాత్రులలో 7వ రోజు సెప్టెంబర్ 28 ఆదివారం, అశ్వయుజ శుద్ధ షష్ఠి, జ్యేష్ఠ నక్షత్రం. అమ్మవారిని శ్రీ మహాచండీదేవిగా అలంకరణ చేస్తారు. ఈరోజు అమ్మవారు మనకి ఎరుపు రంగు చీరలో దర్శనమిస్తారు. నైవేద్యంగా పులిహోర, లడ్డూ ప్రసాదంగా సమర్పిస్తారు. ఈరోజు అమ్మవారిని పసుపు రంగు పూలతో పూజించాలి. ఈరోజు పూజ అనంతరం దానంగా స్వయం పాకం దానంగా ఇవ్వాలి. బ్రాహ్మణులకు దక్షిణ తాంబూలం కాని ఇవ్వడం వలన విశేష ఫలితాలు కలుగుతాయి. ఈరోజు పఠించాల్సిన మంత్రం ఓం హ్రీం శ్రీం క్లీం మహాచండికాయే నమః అని కానీ, మంగళ చండికా స్తోత్రం కానీ, చండికా అష్టోత్తరం, చండీ సప్తశతి, లలితా సహస్రనామ స్తోత్రం కానీ, శ్రీదేవి ఖడ్గమాల చదువుకోవడం వలన పూజా ఫలితంగా శత్రుపీడ తొలగును. ఓం విశ్వమాత్రే నమః.